อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก่ากับผม ขอถวายความเคารพแสดงความนับถือจุ๊ต๋นจุ๊องค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรมตังหลาย ทุกรูปทุกท่าน ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน อนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ฮับสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ทุกพื้นที่ ทุกเครือข่าย ทุกสถานี อนุโมทนายินดีกับผู้อำนวยก๋านสถานี ผู้จัดก๋าน ดีเจ เจ้าหน้าตี้ฝ่ายเทคนิค ตี้เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ เอารายก๋านนี้ไปเผยแผ่ออกอากาศ ไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน ป้อแม่ปี้น้องศรัทธาญาติโยมทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 5 เดือนมิถุนายน พุทธศักราช 2568 วันนี้เป๋นวันเดือน 9 เหนือขึ้น 10 ค่ำ เดือน 9 เหนือขึ้น 10 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี วันนี้เป๋นวันหัวออก เป๋นวันราชาโชค เป๋นวันปุณณทิฏฐี เป๋นวันราชาโชค วันนี้นะ เดือน 9 ออก 10 ค่ำแล้ว มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลาย ในเจ๊าวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี ส่วนเวลาบ่าย 3 นั้นก็มีวันปุ๊ด เวลาเมื่อคืน 2 ทุ่มเถิง 4 ทุ่มก็ทุกวันปุ๊ดต้นเดือน เหมือนกับตะคืน ตะคืนนี้ได้มานั่งอู้นั่งจ๋าศรัทธา จ๋นเถิงเวลา 4 ทุ่ม มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะเหียก่อน วันนี้ก็คงจะมีธรรมะสัก 20 กว่านาที เนื่องจากว่ามีรายจื้อตี้เปิ้นได้ร่วมบุญเป๋นก้าน้ำก้าไฟตั้งแต่ โอ้ เมินมาแล้วน่ะ เปิ้นฝากฮอมมานี่ บ่ได้เอามาอ่านหลายอาทิตย์ ดินพอกหางหมู โอ้โห เมินนักแก รายจื้อเปิ้นมีละไว้นี่ ก็เดี๋ยวจะอ่านหื้อแล้วไปเหีย แล้วก็จะมาอู้จ๋าเรื่องราวกิจกรรมงาน งานหล่อเตียนกา งานวางศิลาฤกษ์กา ก็จะได้มาอู้มาจ๋ารายละเอียดเพิ่มเติม ใก้ก๋านงานเข้ามาแล้ว ก็จะได้เน้นเหียหน้อยเนาะ ศรัทธาญาติโยมต้านตังหลาย ญาติโยมต้านสาธุชนทุกคนทุกท่าน คนเฮาใผก็ต๋าม ตี้ตั้งอกตั้งใจ๋ตี้จะประกอบคุณงามความดี ทำใจ๋หื้อหยุดนิ่ง ก็จะเข้าเถิงความเป่งแจ้งภายใน ธรรมะก็จะเกิดขึ้น เฮาจะได้ฮู้ได้หันอะหยัง หลายสิ่งหลายอย่างแจ่มแจ้งเป๋นไปต๋ามความเป๋นจริง ถ้าใจ๋เฮาหยุดนิ่ง ฉะนั้นก๋านประพฤติปฏิบัติ ก๋านทำจีวิตของเฮาหื้อสมบูรณ์ เป๋นจีวิตตี้เต๋มไปด้วยความสุข จิตใจ๋สะอาดบริสุทธิ์ คนตี้ตั้งใจ๋ มีจิตใจ๋ตี้สะอาดบริสุทธิ์ ใจ๋หยุดนิ่ง บ่ว่าจะยืนเดินนั่งนอน ก็มีความสุขตลอด ความสุขสงบนี่มันเกิดขึ้นจากใจ๋ เมื่อใจ๋สงบ สิ่งอะหยังต่างๆ ตี้มันมากระทบ สิ่งตี้มันอยู่ภายนอก ตึงปอใจ๋ บ่ปอใจ๋ มันบ่สามารถจะเอามาเก็บไว้ เพราะว่าฟังสักแต่ว่าฟัง ฮู้สักแต่ว่าฮู้ หันสักแต่ว่าหัน ใจ๋เฮามันหยุดนิ่ง จะอยู่ตี้ไหนสถานตี้ใด มันวุ่นวายเพียงใด แต่เฮาก็บ่กระทบ สถานตี้นั้น จะเป๋นสถานตี้อย่างใดก็ต๋ามอะ มันบ่สามารถตี้จะกระทบจิตใจ๋เฮาได้ เหมือนในสมัยพุทธกาล พระสัมมาสัมพุทธเจ้าของเฮา ในสมัยขององค์พระสัมมาสัมพุทธเจ้า พระสารีบุตรเถระ เปิ้นเป๋นอัครสาวกเบื้องขวา มีน้องบ่าวคนน้อย จื้อว่าเรวตะ เนื่องจากปี้น้องในครอบครัวของต้านปากั๋นออกบวชหมด เหลือก้าน้องหล้าคนเดียว โยมแม่ของต้านก็เลยอยากจะฮักษาเรวตะอันเป๋นน้องหล้าเนี่ย เอาไว้เป๋นผู้ตี้สืบสกุล หมู่ญาติตังหลายก็เลยจัดพิธีแต่งงานหื้อกับเรวตะ ซึ่งมีอายุเพียง 7 ขวบ เพราะกั๋วว่าต้านสารีบุตรจะเอาน้องไปบวชเหีย เมื่อเถิงวันพิธีมงคลสมรส ญาติผู้ใหญ่ก็หื้อปอนกับละอ่อนผู้เป๋นเจ้าบ่าวเจ้าสาว ญาติผู้ใหญ่มาอวยพรผู้เป๋นเจ้าสาวของเรวตะว่า ขอหื้อเธอจงมีความสุข มีอายุมั่นยืนยาวเหมือนอุ๊ยของเธอนี่เน่อ เรวตะไปหันใส่อุ๊ยของเจ้าสาว ก็เกิดความสลดใจ๋ขึ้นมาว่า โอ้ ถ้าเฮาแต่งงานมีครอบครัว ต่อไปเด็กหญิงสาวตี้หนุ่มสาวคนนี้ ก็จะต้องแก่เหมือนอุ๊ยเหมือนยาย ซึ่งเป๋นคนเฒ่าอายุ 120 เตียวก็บ่สะดวก บ่มีบ่าบ่มีแฮง จ้วยเหลือตั๋วเองก็ลำบาก หลังก่องเหีย เขี้ยวเว้าเหีย บ่เมินบ่นาน อุ๊ยคนนี้ ยายคนนี้ก็จะต้องเสียชีวิต สงสัยอ้ายปี้เฮาหันสัจธรรมข้อนี้ ก็เลยปากั๋นหนีออกบวชเหีย เหลือก้าเฮาคนเดียว ถ้าเฮาอยู่อย่างอี้ จีวิตก็บ่มีแก่นสารสาระอะหยัง เมื่อเรวตะกึ๊ดได้อย่างนี้ ก็ขอบวชนะ ขอบวชแต่ญาติบ่อนุญาตบ่ยอม แล้วก็ยังบอกว่า กั๋วเรวตะจะหลบหนีไปบวช ก็สั่งปี้เลี้ยงควบคุมดูแลอย่างใกล้ชิดเลย บ่ละสายต๋า เรวตะก็บ่ละความตั้งใจ๋ พยายามหากุศโลบาย หาวิธีตี้จะออกบวชหื้อได้ ในขณะตี้ขบวนเจ้าบ่าวก่ำลังเดินทางแห่แหนแตนแต๊กั๋นไปนั้น เรวตะก็แกล้งทำเป๋นเจ็บต๊อง ขออนุญาตไปทำธุระส่วนตั๋วข้างตาง ครั้งแรกปี้เลี้ยงก็ดูแลอย่างดี เคร่งครัดใกล้ชิด บ่ยอมหื้อละสายต๋า แต่เรวตะก็แกล้งทำเป๋นท้องเสีย ทำเป๋นท้องเสียหมั่นๆ ลงมาทำธุระ จ๋นปี้เลี้ยงชะล่าใจ๋ ช่วงหลังๆ ก็เลย ถ้าอย่าเจ็บต๊องแต๊ ขี้คร้านลงไปผ่อ ขี้คร้านเฝ้าละ เรวตะก็สบโอกาส ได้โอกาสล่นเข้าป่าไปเลย ปี้เลี้ยงหันปิ๊กมา บอกหื้อกับป้อกับแม่ เนี่ย บอกว่าเรวตะหนีไปแล้ว บ่ปะแล้ว ตวยหาอย่างใดก็บ่ปะบ่ปบ ฝ่ายสารีบุตรต้านเถระเจ้า ก็ได้บอกหื้อหมู่ภิกษุสงฆ์ตังหลายว่า ถ้าน้องคนหล้าของต้านมาขอบวช ขอหื้อต้านตังหลายเป๋นธุระจ้วยบวชหื้อกำ เพราะว่าป้อแม่นี่มิจฉาทิฏฐิ บ่ยอมหื้อบวช เมื่อเรวตะหนีออกจากบ้านได้ ก็เลยไปบวชเป๋นสามเณร อยู่กับภิกษุอยู่ในป่า หลังจากบวชแล้วก็ฝึกสมาธิปฏิบัติ ปฏิบัติไปได้บ่กี่วัน ต้านก็ฮู้สึกสังหรณ์ในใจ๋ว่า เออ ถ้าเฮาอยู่ตี้นี่ต่อไป หมู่ญาติตังหลายจะตวยมาปะ ก็เลยขออนุญาตอาจ๋ารย์ ไปปฏิบัติธรรมอยู่ในป่าไม้ตะเคียนเพียงต๋นเดียวรูปเดียว สามเณรเรวตะตั้งใจ๋ปฏิบัติตลอด 3 เดือน จ๋นได้บรรลุเป๋นอรหันต์ พระสารีบุตรได้ฮู้ข่าวว่าน้องบ่าวบวชเป๋นเณรแล้ว ก็กราบทูลพระพุทธเจ้า เปื้อจะขอไปเยี่ยมสามเณรอันเป๋นน้องตี้อยู่ในป่าเพียงรูปเดียว พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงอนุญาต พระพุทธองค์ก็เสด็จไปพร้อมกับพระสงฆ์แถม 500 รูป ในก๋านเดินทางครั้งนั้น ก็มีพระสีวลี ผู้เป๋นเลิศตางด้านลาภสักการะ พระศาสดาตลอดพระสงฆ์หมู่ใหญ่เดินทางไก๋ระยะ 30 โยชน์ ในระหว่างตางก็มีเตวดาดูแลปรนนิบัติ มีตี้พักทุกๆ ระยะตาง 1 โยชน์ จัดเกียมภัตตาหารอันอย่างดี ไว้ต้อนฮับพระพุทธเจ้า พร้อมกับพระสงฆ์ตังหลาย ฝ่ายสามเณรเรวตะ ได้หันก๋านเสด็จมาขององค์พระสัมมาสัมพุทธเจ้า สามเณรเรวตะซึ่งเป๋นอรหันต์ ก็ใจ๊อิทธิฤทธิ์เนรมิตพระคันธกุฏิสำหรับพระพุทธเจ้า เนรมิตกุฏิแถม 500 หลังสำหรับพระสงฆ์ มีตี้เดินจงกรม มีสถานตี้อย่างดีต้อนฮับพระพุทธเจ้า เมื่อพระสงฆ์มาเถิงสามเณรเรวตะก็ถวายก๋านต้อนฮับพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าพระองค์ทรงพำนักอยู่ตี้สำนักของสามเณรนี้ 1 เดือน แล้วพระองค์ก็เสด็จกลับบุพพาราม ในจ๋ำนวนภิกษุ 500 รูปนั้น ก็มีตุ๊ลุง มีหลวงต๋าอยู่สองต๋น หลวงต๋าตุ๊ลุงสองต๋นปากั๋นกึ๊ดว่า โอ้ สามเณรนี่บ่ได้ประพฤติปฏิบัติ เอาแต่ก่อสร้างเสนาสนะใหญ่โต คงบ่มีเวลาประพฤติปฏิบัติแน่นอน ในหัวสมองก็ถ้าจะมีก้าไม้ก้าหินก้าทราย คงบ่ได้มีเวลาปฏิบัติธรรม พระพุทธเจ้าพระองค์มีความลำเอียง เสด็จมาคงเพราะหันแก่พระสารีบุตรเป๋นแน่แต๊ เนี่ย ขนาดว่าอยู่ในป่าไก๋เถิง 30 โยชน์ พระองค์ก็ยังเสด็จมา พระองค์ก็ฮู้วาระจิต ศรัทธาญาติโยม พระพุทธเจ้าพระองค์เปิ้นฮู้วาระจิต ฮู้ความกึ๊ดของตุ๊ลุงตึงสองต๋นนี้ เพราะว่าพระองค์เปิ้นตรวจดูสัตว์โลกลอ ในเวลาตี้ใก้แจ้งวันตี้เปิ้นเสด็จกลับ พระองค์ก็อธิษฐานจิตหื้อตุ๊ลุงภิกษุตึงสองต๋นนี้ ลืมเครื่องครัวใจ๊บริขารของตั๋วเก่า ต๋นอื่นเปิ้นเก็บไปหมด แต่สองต๋นนี้ถูกพุทธองค์น่ะ อธิษฐานจิตดลใจ๋หื้อลืมเครื่องครัวใจ๊ เมื่อภิกษุตังหลายเดินทางออกไปจากตี้พัก ก็เดินไปตวยกั๋นตึงหมู่ สองต๋นนี้ก็เดินไปตวย พระองค์ก็คลายก๋านอธิษฐานจิตนั้น ทำหื้อภิกษุตึงสองต๋นนี้นึกขึ้นได้ว่า โห เฮาเตียวมาจ๊าดไก๋ มาตวยเจ้าหมู่มา บ่าเดี่ยวนี้เฮาสองคนนี้ลืมเครื่องครัว ลืมบริขาร ก็ปากั๋นย้อนกลับไป หมายจะไปเอาเครื่องครัวบริขารของต๋น เมื่อกลับไปแถมครั้งนึ่ง วัดสถานตี้เสนาสนะใหญ่โต ก๋ายเป๋นป่ารกชัฏ ศาลากุฏิตี้เกยพัก ตี้เกยหัน ตี้เกยอยู่อย่างสบายก็บ่มีแล้ว ภิกษุตึงสองต๋นนี้ก็เซาะหาบริขารของตั๋วเก่า ก็ไปปะบริขารของตั๋วเองนั้นห้อยอยู่ตี้เก๊าไม้ตะเคียนปู๊น ก็แปลกประหลาดใจ๋ ปากั๋นออกจากป่านั้นทันที ฝ่ายพระสัมมาสัมพุทธเจ้า พระองค์ได้ปาภิกษุเดินทางมาจ๋นเถิงวัดบุพพาราม มาหาอุบาสิก๋านางวิสาขะ นางวิสาขา ก็ได้ถวายข้าวยาคู แล้วก็ถามภิกษุเถิงตี้อยู่ของสามเณร เป๋นตี้น่ารื่นรมย์ ภิรมย์จมจื้น น่าอยู่อย่างใดพ่อง ภิกษุตังหลายก็บอกว่า ตี้อยู่ของสามเณรนี่ โอ้ เหมือนเทวสภาของนางสุธรรมา งดงามเหลือเกิน นะ ประดับประดาไปด้วยของอันเป๋นติ๊บ ภิกษุสองต๋นตี้มาเถิงเมื่อลูน ก็บอกหื้อกับนางวิสาขาอุบาสิกาว่า ตี้นั่นบ่ใจ้หน้าผ่อหน้ากอย มีแต่ความรกร้าง มีแต่ป่าเต๋มไปด้วยหนาม บ่ใจ้เป๋นตี้อยู่ของคน นางวิสาขากึ๊ดว่า กำตอบของพระคุณเจ้านี่เป๋นจาใดบ่ตรงกั๋น จะต้องมีเหตุอะหยังเกิดขึ้นแน่นอน ก็เลยไปถามพระพุทธเจ้า พระองค์ทรงตรัสว่า ดูก่อนวิสาขา นางวิสาขา พระอรหันต์ตังหลายจะอยู่ตี้ใด จะเป๋นป่า จะเป๋นบ้าน จะเป๋นตี้ลุ่มตี้ดอน สถานตี้นั้นย่อมเป๋นสถานตี้อันน่ารื่นรมย์ พระอรหันต์ผู้มีใจ๋หยุดนิ่ง สงบก๋ายวาจ๋าใจ๋หมดจดจากกิเลสสมบูรณ์ เถิงพร้อมด้วยวิชชาและจรณะ ย่อมมีเดชมีอานุภาพ ยิ่งกว่าใผตังหลาย บ่ว่าจะอยู่ตี้ใดก็เป๋นสุข ทำหื้อตี้นั้นน่าอยู่ภิรมย์จมจื้น ด้วยกระแสใจ๋อันเป๋นธรรมบริสุทธิ์ผ่องใส ญาติโยมต้านตังหลาย ฉะนั้น เฮาตังหลายอยู่ตี้ไหน ก็หื้อใจ๋สงบทุกอิริยาบถ เปื้อตี้เฮาจะเพิ่มเติมจิตใจ๋ของเฮาหื้อมันเป๋นสุข เป๋นรางวัลจีวิตของเฮา ก๋านตี้เฮาทำหน้าตี้ บ่ว่าหน้าตี้อะหยังก็ทำไป แต่อย่าลืม อย่าลืมประพฤติปฏิบัติ ดูใจ๋ของตั๋วเอง ปฏิบัติหื้อดี ศรัทธาญาติโยม ปฏิบัติประคับประคองใจ๋ของเฮาหื้อดีนะ มันก็จะก่อหื้อเกิดความสุข ความสงบต่อไปนะ ได้อู้มาก็ปอสมควรแก่เวลา ต่อนี้ไปก็จะได้มาอ่านจื้อเหียน้อยเนาะ มันน้อยสักกำอะเนาะ ปัดโต้ โห นักเหมือนกั๋น เปิ้นมาฮอม มาร่วมบุญ แม่อุ๊ยออน พัลวัน บ้านดอนจื้นเนาะ หมู่ 24 อันนี้เปิ้นฝากทำบุญตาสีเจดีย์ดอยขุนแป๊ะ อาจ๋ารย์วรรณชัย ฝากไว้นี้ จะได้ปะเปิ้นกับปุณกา วันพูก วันพูกนี้จะไปอันแม่ก๋างหลวง ลวดไปพระบาทผาหมอน วันพูก วันนี้เดี๋ยวออกรายก๋านฉันข้าวงายแล้ว 9 โมง 10 โมงก็จะเข้าเวียง มีภารกิจเนาะ วันนี้ แล้วก็วันเสาร์วันฮือก็มีปอก้าเนี่ย ไปเถิงฮอดวันเดือนเป็งปู้นกั๋นเนี่ยนะ กิจกรรมอะ งาน แม่จ๋ำปี๋ วงฟั่นเน่อ โต้งปู่แดงพร้อมลูกหลาน มาร่วมมาตาน ฟังตลอดทุกเจ๊า ฟังตลอดทุกวัน บ่ว่ารายก๋านใผต๋นใดก็ฟังมาตลอด ก็อนุโมทนา หื้อลูกหื้อหลานมาส่ง ก็ฝากตานตวยเน่อ ก็อนุโมทนากับแม่จ๋ำปี๋ วงฟั่น โอ้ เสียงก็ลู่ลุไปนะ เพราะว่าตะวาเมื่อเจ๊าก็เข้ารายก๋าน ตะคืนก็อู้เถิง 2 ชั่วโมงก่อนน่ะ ถ้าตะวาได้จัดรายก๋านเมื่อแลงแหมนี่ โอ้ คงถ้าจะบ่ไหว เสียงเมื่อเจ๊านี่คงถ้าบ่มีละ มันหายใหม่อยู่เนาะ หมอเปิ้นก็บอกว่าฮักษาไว้ พยายามจะไปใจ๊เสียงเน่อต้าน อย่างใดก็บ่ดี บ่จัดรายก๋าน คนก็ถาม หยังบ่จัดรายก๋าน คนเปิ้นรอฟังอยู่ บางทีเปิ้นก็บ่ฮู้เนาะ บ่ฮู้สาเหตุ ก็อู้ไปเสียงมันก็ลุไป กะแอมกะไอไปพ่องนะ ศรัทธาญาติโยม บางทีอู้ไปก็เสียงมันบ่ดีอะ ก็เป๋นตี้รำคาญหูเนาะ เสียดายเวลา อู้ไปมันเสียงมันบ่ม่วน มันก็รำคาญเสียงตั๋วเก่านะ ก้าเฮายังรำคาญเสียงตั๋วเก่า คนฟังเปิ้นจะรำคาญเต้าใดบ่ฮู้อะ แม่เสงี่ยม ชัยนาม อันนี้ใจ๊อักษรย่อหมดเนาะ หมู่ 2 บ้านอะหยังนี่ ปทว โป่งเทวี ค่ะ แม่เสงี่ยมอะ 100 บาท อันนี้ปะตี้บรรพตสถิต แม่สวย มโนวงศ์ โป่งเทวี แม่พรชัยอินทร์ โป่งเทวี 100 บาท อันนี้คนละ 100 บาทนะ แม่ศรีคราม หน่อศรี โป่งเทวี เวียงป่าเป้า อนุโมทนา แม่เอ้ย วงศ์พันตา บ้านวังมน วังเหนือ อันนี้เปิ้น ตะคืนเปิ้นก็โทรมาเหรอ นะ วันนี้ก็ได้ยินอยู่ก้า แม่ยอด วงศ์โปธา พร้อมครอบครัว 40 บาท แม่ชื่น พานทองรัตน์ บ้านศรีดอนใจ ลำปาง อนุโมทนา แม่บัวไข วงศ์หาร ทอทหาร ชอช้าง หยังฮู้บ้านหยังฮู้นี่ ทอชอนี่ แม่ครูลาวัลย์ กุยคำ เหมืองจี้ ละปูน แม่ครูเพลินพิศ ทิพย์พฤกษ์ บ้านแป้น บ้านแป้น ละปูน แม่บัวจันทร์ กุลวารินทร์ เหมืองจี้หลวง แม่ลัดดา กันทวงศ์ บ้านโป่งเทวี 100 บาท แม่บัวเรียว ชัยอุด ปงใต้ ปงยางคก ห้างฉัตร 100 บาท บ้านปงใต้นี่บ้านต้านพระครูวิสุวัฒน์ วิสุวัฒน์ เปิ้นอยู่ปงใต้ ห้างฉัตร แม่นงลักษณ์ บ้านแม่ทะ ลำปาง ขออภัยเน่อ แฮมเหียกำมา แม่สุมาลี ศรีชัยตัน บ้านป่าแลว ลำปาง แม่ถนอม นามวงศ์ พร้อมครอบครัว ปงใต้ ห้างฉัตร 100 บาท แม่จีรพันธ์ โมป้อ เวียงป่าเป้า 100 บาท แม่จันสม อินตา บ้านเด่นศาลา สันสลี เวียงป่าเป้า 100 แม่ก๋องคำ ธนาคำ เวียงป่าเป้า แม่อำภา พรหมเสน เด่นศาลา แล้วก็มีแม่อะหยังหมดเน่อ เดี๋ยวก่อนเน่อ โอ้ เขียนฟั่งเขียนหีบกั๋นเนี่ย โอ้ อ่านนะ โอ้ ลายต๋า เปิ้นเขียนฟั่ง แม่มณีสมบูรณ์ บ้านห้วยฮี แม่เตรียม บุญปู บ้านห้วยฮี ลำปาง แม่ปราณี ชัยวงศ์ แม่แก้ว อุดเลิศ บ้านศรีดอนชัย ลำปาง 100 บาท แม่ตัน พัดป้อม บ้านผาแมว แล้วก็มีแม่จินดา สายสุภา แม่ทะ ลำปาง อนุโมทนาบุญเนาะ หลวงพ่องเปิ้นเขียนบ่ครบ บ้านก็บ่เขียน ตานอะหยังก็บ่เขียน จ๋ำนวนก็บ่เขียน อาตมาก็เลยบ่อ่านอี้นะ แม่กรกมล เขยกลาง หนองหานสันทราย 200 บาท ดอยน้อยพัฒนา โอ้ อันนี้ตั้งแต่งานเดือน 8 เป็งแล้วดู งานสรงน้ำพระธาตุดอยน้อย ปอจะได้เดือนแล้วนี่ บ่ได้เอามาอ่านหื้อเปิ้น แม่นางดวงสุวรรณ บ้านป่าจั่น 100 บาท ยายน้องเวีย 100 บาท น้องเวียอยู่อันหนองคอบ อันนี้ปะตี้ไหน เปิ้นฝากมากะ ป้ออุดมกาว่าแม่จันปู้นเน่อ แม่ลาวัลย์ สิริแก้ว บ้านต้นแหนหลวง 100 บาท แม่สุพิน สุปินะ อันนี้ห้วยโจ้ จอมตอง 100 บาท นางบัวคำ สุนทรชื่น บ้านป่าจั่น 200 บาท อันนี้ตั้งเมื่อไปบ้านใหม่แล้วเนาะ โอ้ ตั้งแต่ไปเฮือนใหม่ วันตี้ 9 เดือนแล้ว แล้วกะ 9 พฤษภา แม่สายทอง ทิพย์เดโช บ้านบ่าขุนหวาน 100 บาท ป้อครูเสนอ แม่โสภา กองสิงห์ ร่วมทำบุญมา อันนี้ตั้งปี๋ใหม่เมืองแล้วนะโด โอ้ ได้มาอ่านตั้งแต่อันเมษาแล้วโด แม่ครูธัญญา ทองอิ่ม อันนี้ปะตี้วัดเจ็ดลิน ไปงานบุญ งานบำเพ็ญกุศลศพท่านมหาวิษณุ วัดเจ็ดลิน แม่อุ๊ยเอ้ย เวชกิจ บ้านป่าจั่น 100 บาท แม่แสงเอ้ย สุติวงศ์ 100 บาท แม่แก้วมา ปวงคำ ต้นแหนน้อย สบวาง 200 บาท ป้อละนอง แม่แก้วพา แก้วชายา สองแคว 100 บาท แล้วก็มีใผฮู้เน่อ อันนี้ โอ้ เขียนวัดไปหน่อย ต่อไปแม่อุ๊ยเพ็ง ห้วยโจ้ จอมตอง แม่อุ๊ยเพ็ง เสริฐสม นายประสิทธิ์ นางเรนู ชัยวงศ์ บ้านร่องดอนชัย ป่าบงสารภี ป้อนวล แม่คำมูล สุกันธา บ้านป่าจั่น 100 บาท แม่สองเมือง พรหมมา ห้วยโจ้ 100 บาท นายบุญมี นางสุนี นายอนุกูล นิติภูลสวัสดิ์ หนองอาบจ๊าง อันนี้ฝากท่านพระครูปราโมทย์ กัลยาณปราโมทย์มา แม่ตุ๋ย ใจพิลึก บ้านป่าจั่น 100 บาท อยู่หนองผาขาว ประพันธ์ นายประพันธ์ นางบัวเกต ขัตทา บ้านหนองผาขาว 100 บาท แม่ครูอาลีพันธ์ ศรีวิริยะไมย อำเภองาว จังหวัดลำปาง ทำบุญมาตวย อนุโมทนา นางจุฑามาศ บุญเรือง บ้านป่าจั่น 100 บาท แล้วก็มีแม่นางวังฐาน บ้านป่าจั่น 100 บาท แม่สายทอง ทิพย์เดโช ตานหื้อป้อสนั่น ทิพย์เดโช อนุโมทนา มีนี่ใผแถม แม่สองเมือง พรหมมา ห้วยโจ้ใต้ 100 บาท เอ้า นี่แถม เหลือซองเดียวสุดท้าย แม่บานเย็น เสาจักร บ้านป่าจั่น 100 บาท เรียบร้อยแล้ว โมทนาบุญเนาะ อ้าว อ่านแล้วละเน่อ ตี้เก่าตวย ตี้ใหม่ตวย อ่านไปแล้ว ต่อไปก็จะปั๋นปอนเนาะ ปั๋นปอนเหียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโข ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุข เหมือนกั๋นกู้คนกู้ต้าน อโมทนาบุญตวยกั๋น ได้มาร่วมบริจาคร่วมบุญ เป๋นก้าอินเทอร์เน็ต เป๋นก้าไฟ บำรุงสถานี ต่อลมหายใจ๋ มีเสียงมีหยังได้อู้กับศรัทธา ก็เพราะว่าเฮาอาศัยเทคโนโลยี สิ่งของบางอย่างมันก็ชำรุด ก็จะต้องลุต้องเสียไปต๋ามอายุขัยกาลเวลา สถานีตี้ห้วยตองสักนี่ก็ล่อแล่หลายรอบแล้วเน่อ ฟ้าผ่าพ่อง ไฟช็อต ไฟย้อนพ่อง อะหยังหลายอย่าง มันลุมันเสีย แต่ถ้าตังหน้านี่แหมกำนี่ โอ้ ก็กึ๊ดใจ๋ว่า โอ้ จะอิดอยู่ ซ่อมนะ เสี้ยงไปหลายแล้วนะ ตึงเสา ตึงตู้ ตึงเครื่อง ตึง โอ้ สัปปะ ศรัทธาญาติโยม มีก้าของมันลุ ของอย่างอี้นี่เฮาได้ยินตึงวันตึงวันนี่ เฮาก็นึกว่ามันเป๋นหยัง แต่มันใจ๊ตึงวัน มันเปิดตึงวัน มันก็ต้องลุต้องเสื่อมไปเป๋นธรรมดา คนเฮามัน ร่างก๋ายคนเฮามันยังลุเนาะ ไปนับอะหยังกับเครื่องมือเครื่องใจ๊ เปิดตึงวันน่ะ ยังดีนะตี้ปิดเมื่อวันนะ ของตี้ห้วยตองสัก เครื่องมันมีตั๋วเดียวจ้ะ โอ้ ถ้ามีสองเครื่องยังแควนเนี่ย ใจ๊สลับกั๋นเนาะ อันนี้มันเครื่องมีอันเดียว ก็เปิดตลอด ตี๋ 3 ไปปิด 9 โมง แหมกำก็เปิด 5 โมง ไปปิดเตี้ยงคืน อันนี้เฉพาะตี้ห้วยตองสัก สถานีบางตี้เปิ้นก็เปิดตลอด 24 ชั่วโมงเนี่ยนะ ก็จ้วยกั๋นไป เอาได้ยินได้ฟังก็ดูแลใจ๋ใส่ประคับประคองดูแลกั๋นไป เอาละเนาะ ศรัทธา ได้อ่านรายจื้อ ได้อนุโมทนา ต่อไปก็จะมา โอ้ ถ้าจัดแหมชั่วโมง ถ้ายังมีเสียงแล้ววันนี้นะ มีเสียงจะได้ไปอู้หมะ ถ้าจัดแหมชั่วโมงอี้นะ ก็เดี๋ยวอันหลวงปู่ตุ๊ลุงดอยเปิ้นจะมาต่อรายก๋านนี้ วันพฤหัสตี้แล้วก็ว่าจะนิมนต์หลวงปู่ อันตี๋ 5 พิมพ์ข้อความไปแล้วนะ ลืมกดส่งเหวะ พิมพ์ละไว้ค้างไว้นี่บ่ได้ บ่ได้กดส่งสักกำ สะล่าใจ๋นึกว่ากดส่งข้อความหื้อหลวงปู่แล้ว รายก๋านตี๋ 5 ก็เลยเป๋นเณรลักษณ์ เป๋นต้านมหาสมชาติไปเหีย อาตมาก็เลยบ่ได้เข้าสักกำ มีธุระ บางกิจกรรม บางงานก็ต้องเดินทางนะ ไปอมก๋อยพ่อง ไปหลายๆ ตี้ บางทีสัญญาณบ่มีก็มี เอาละเนาะ มาอู้เถิงเรื่องข่าวสารงานบุญ ก็วันฮือ วันนี้วันตี้ 5 วันพูกวันตี้ 6 วันฮือวันตี้ 7 หมู่ชมรมปี้น้องเมืองฝาง แม่อาย ไชยปราการ ชมรมปฏิบัติธรรม ฟังรายก๋านคลื่นสีขาว เปิ้นจะสัญจรไปตานเตียน ก็หลายวัดหลายวา วันตี้ 7 นี่เปิ้นจะมาตาน ตี้ปากตางเจริญนี่เนาะ ก่อนเพล 9 โมง 10 โมงนี่ วันเสาร์พอดี ใผจะเดินทางมาก็คงจะเกียมตั๋วกั๋นแล้วเนาะ วันเสาร์พอดี นำโดยป้อครูอินทร์ แม่จงดี เชื้อกันทา หลังจากนั้นไป วันตี้ 15 วันตี้ 15 มิถุนายน อันนี้คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน คณะศิษย์พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล แล้วก็ในนามคลื่นสีขาวเฮาตังหลาย ทั่วบ้านล้านนาเนี่ยเนาะ วันตี้ 15 ขอเจิญจวนฮ่วมพิธีวางศิลาฤกษ์เจดีย์วัดดับภัย ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ ก๋านไปนี่บ่าเดี่ยวนี้ลงตั๋วหมดแล้ว ตึงรถตึงคน ตึงตี้เอิ้นไปหา ตึงตี้ติดต่อมา มีอยู่ 87 คันรถตู้ บวกกับปี้น้องศรัทธาบ้านดงหลวง วัดดงหลวงแถม 15 คัน รวมแล้วก็เป๋น 102 คัน 102 คันนี่ รถก็เอาไปจอดอยู่สามสี่ตี้ เอาจอดตี้วัดปราสาท จอดตี้วัดพระครู จอดตี้วัดพระสิงห์ แล้วก็จอดตี้วัดป่าป๊าวใน วัดป่าป๊าวในก็บ่ไก๋จากวัดดับภัย อยู่ใก้กั๋นหั้นน่ะ เตียวมาก็ได้ เอารถไปจอดในวัด เข้าห้องน้ำ ทำธุระเหียก่อน ก่อนจะเข้าในเวียง มันดูต่างดี ถ้าเฮาว่ามันเป๋นหยัง เป๋นหยังนะ เฮาไปเข้าห้องน้ำในวัด มาคนมันนักอย่า ต่อคิวกั๋นมาจ๋น โอ้ คนหนาว คนคิงลุกว่า สั่นงอนงอนงอน บ่ได้เข้าง่าย ฉะนั้นรถตี้มานักคณะหลายๆ สิบคันขึ้นไปเนี่ย ห้าคันกาเนี่ย ก่อนจะเข้าในเมืองเนี่ย หื้อเฮาแว่ปั๊มเหียก่อน บ่ใจ้ว่าจอดรถปุ๊บก็ชดเซาะเข้าห้องน้ำในวัดเนี่ย มันยากนะ ห้องน้ำมีไหน เฮาจุดหมายเฮายังบ่ฮู้เตื้อ เตียวเซาะหาแถมอย่า ตี้สำคัญก็คือ กู้งานอาตมาจะเน้น อย่างเฮาจะไปดอยสะเก็ดก็เหมือนกั๋น เฮาจะไปอันแม่ฮ่องไคร้วันตี้ 21 นี่ก็เหมือนกั๋น ก่อนเฮาจะเข้าไปวัดนะ ก็แว่ปั๊ม เข้าห้องน้ำ ทำธุระส่วนตั๋วอะหยังเรียบร้อย บ่ใจ้ว่าบ่ากองไปเถิงวัดจอดรถปุ๊บ เซาะเข้าห้องน้ำตี้วัด ห้องน้ำในวัดมันจะมีก้าเฮา คนตึงปอย อย่างวันตี้ 15 นี่คนเป๋นปัน ห้องน้ำ 20 ห้องก็ตึงบ่ปอเตื้อ บ่ใจ้มีก้าเฮา นักท่องเที่ยวแถมลอ อันนั้นก็ก่อนจะเข้าในเวียงเนี่ย แว่ปั๊ม ทำธุระส่วนตั๋วอะหยัง มันต้องเข้าใจ๋ มันต้องเข้าใจ๋โชเฟอร์กา คนขับกา ผู้โดยสาร เวลานั่งรถก็ไปเมาอู้อย่างอื่น ไปเมาอู้กั๋นจ๋นลืม เผื่อจะเข้าในเวียง โอ้ ใค่หนักใค่เบา ใค่เข้าห้องน้ำ รถก็มีตี้จอดเหีย วนตี้เซาะหาตี้จอดรถ อันนั้นก็ใค่เข้าห้องน้ำ สั่นงอนงอนงอน อย่า มันลำบากนะ อันนี้หื้อเข้าใจ๋เอาเน่อ หื้อเข้าใจ๋ ทำธุระเหียก่อน หื้อเรียบร้อย มันสบายใจ๋ดี ก็วันตี้ 15 นี่ก็หื้อกิ๋นข้าวตอนแล้วก้อยเข้าไป พิธีเปิ้นเริ่มบ่ายโมง หมู่เฮาตังหลายตึง 100 กว่าคันนี่ก็จะไปรวมกั๋นตี้วัดพระสิงห์ ส่วนต้านตี้จัดรถไปเอง ตี้จะไปสมทบนั้นก็ยินดีบ่ขัดข้อง ถ้าจะไปฮ่วมกั๋นก็ เฮาก็เดินขบวนจากวัดพระสิงห์ คนปันป๋ายนี่นะ จากวัดพระสิงห์ เฮาก็เดินไปวัดดับภัย ระยะตาง 500 เมตร เตียวเอา ออกก๋ำลังเนาะ ศรัทธาญาติโยม บ่ใจ้ขึ้นดอยอย่างเดียว เตียวตางเลียบเนี่ย เตียวต๋ามถนนเนี่ย เตียวไป ออกก๋ำลัง มันเตียวไปตวยกั๋นเป๋นหมู่ มันม่วนจะต๋าย กำเดียวก็เถิงอะ นะ เตียวบ่ไก๋ หมอเปิ้นตึงหื้อเตียวลอ ออกก๋ำลังอย่า เมื่อเจ๊าเตียวออกก๋ำลัง ยืดเส้นยืดสายออกก๋ำลัง เปิ้นตึงหื้อออกก๋ำลังลอ เอาเตียวได้บุญตวยอะ ออกก๋ำลังตวยอะนะ ในวันตี้ 15 เนาะ ศรัทธาญาติโยม แต่งชุดขาวหมดเนาะ รวมกั๋นตี้วัดพระสิงห์ ถ้าคนตี้เอารถไปจอดวัดปราสาท ข้างวัดพระสิงห์ก็เตียวข้ามถนนมา เข้าตังหลังวัดก็ได้ เข้าตังหน้าวัดก็ได้ คันใด คณะใดเอาไปจอดวัดพระครู วัดพระครูมีไหน พระครูอะหยัง วัดพระครู วัดพระครู ก็มีหลังวัดปราสาทนั่นน่ะ วัดพระครูอันนั้นก็จอดได้ประมาณ 20 กว่าคัน วัดปราสาทนี่ก็แหมสัก 10 กว่าคัน ตี้เหลือก็จอดตี้วัดพระสิงห์ก็ได้อยู่เนาะ ได้อยู่ รถวัดป่าเป้าในแถมเนาะ ก็จอดได้นะ คนขับโชเฟอร์นี่บางคนเปิ้นก็เข้าใจ๋ บางคนก็บ่เข้าใจ๋ บางคนก็เกยมา บางคนก็บ่เกยมาเนาะ อันนั้นก็บริหารจัดก๋านเร็ว อาตมาจะโทรไปส่วนตั๋วแหมกำ แต่นี่อู้ในรายก๋านวิทยุก็อู้เผื่อไว้ คนตี้เปิ้นได้มา เปิ้นจะได้เกียมตั๋ว คนตี้ออกเจ๊าก็หื้อกิ๋นข้าวมาเหียแล้วเน่อ กิ๋นข้าวงายมาเหียก่อน บ่ใจ้ว่าออกตี๋ 4 ตี๋ 5 บ่ใจ้หรอก ออก 9 โมงก็ตันน่ะ หมู่เวียงป่าเป้าวังเหนือนี่ ก็เปื้อเวลาว่าเฮามาเถิงตี้วัดพระสิงห์นี่ประมาณบ่ายโมง ก็หื้อปากั๋นแว่กั๋นกิ๋นข้าวตอนเหียก่อน ต๋อนแรกว่าจะเลี้ยงข้าวตอน กึ๊ดไปกึ๊ดมาก็มันจะยุ่งวุ่นวายเนาะ คนนักคนหลาย บางอย่างเฮาก็ อันตี้มันเป๋นปัญหาก็ตัดออกไป หื้อกิ๋นข้าวตอนมาเรียบร้อยเน่อ วันตี้ 15 พิธีเปิ้นมีเมื่อตอน พิธีเริ่มแต๊ๆ ก็บ่าย 2 ก่อน บ่าย 2 โมงป๋ายปู๊นนะ แต่เฮามารวมกั๋นบ่ายโมง บ่ายโมง วันตี้ 15 ตี้วัดดับภัย แล้วใผตี้ฟังผิด อู้คราวตี้แล้ว อาตมายกตั๋วอย่างว่า วัดจื้อมงคลปู๊นล่ะ วัดดับภัยชัยพระเกียรติ วัดลอยเคราะห์หมู่เนี่ย เพียงแต่เอ่ยจื้อบ่ดายว่าวัดเหล่านี้เป๋นวัดตี้คนเปิ้นนิยมไปอะกะ แล้วก็คนฟังบางท่านฟังรายก๋านก็ฟังบ่ได้ใจ๋ความ จับต้นชนป๋ายบ่ถูกก็บอกว่า ท่านอาจ๋ารย์จะไปตานเตียนกา ไปตานเตียนวัดดับภัย วัดชัยมงคลกาฮะ บ่ใจ้ เปิ้นบ่ใจ้อู้เถิงเรื่องตานเตียน เปิ้นอู้เถิงเรื่องวางศิลาฤกษ์วันตี้ 15 แต่วัดอื่นๆ ตี้เอ่ยจื้อมานั้นยกตั๋วอย่างบ่ดาย เตียนยังบ่ได้หล่อเตื้อ จะเอาไปตานเนี่ยใดอะ นะ บางคนก็ฟังแล้วก็โทรมาหา แม่ก็ฟังบ่ชัดนะ ก็ฟังก็บ่ได้จับใจ๋ความทีๆ เวลาฟังอะหยังก็ฟังผ่านๆ แล้วก็บ่ได้เอาตั๋วเนื้อหาสาระแต๊ๆ ตี้เปิ้นอู้อะ นะ แล้วก็คนนั้นว่าเนี่ย อี่แม่ได้ยินนะ เขาบอกมานะ เนี่ย ตั๋วเก่าเฮาบ่ได้ยินกับหู เฮาบ่ได้ยินเขาว่า ได้ยินเขาบอก เฮาได้ยินคนเดียวนะมันแน่นอนดี ไปได้ยินคนอื่นว่านี่มันบ่ฮู้เรื่องนะ อันนี้ก็ถามเหียก่อนนะ ก็ผ่านงานวันตี้ 15 ต่อไปก็วันตี้ 19 ก้าเดือนนี้นี่ โอ้ ก็มีความถี่ งานมีความถี่เหมือนกั๋น ติดเดียวนี่สามงาน วันตี้ 19 นี่ ตางคณะสงฆ์อำเภอฝาง แม่อาย ไชยปราการ ปี้น้องศรัทธาตึงสามอำเภอ บ่ใจ้เฉพาะสามอำเภอนี่เก่า ทั่วเมืองเน่อ เจียงใหม่ ละปูน เจียงฮาย มาได้ทั่วทุกสารทิศ เปิดกว้าง เจิญจวนมาฮ่วมกั๋นสร้างสิ่งตี้เป๋นถาวรวัตถุ สิ่งตี้เป๋นเครื่องหมาย เอาไว้หื้อหมู่เฮาว่าเฮาได้สร้างได้แป๋งในรุ่นเฮานี้ สถานตี้ปรินิพพานจ๋ำลอง วันตี้ 19 มิถุนายน ก็กิจกรรมเปิ้นมีวันค่ำเน่อ ตั้งแต่ 8 โมงเป๋นต้นไป 8 โมงกิ๋นข้าวตอนแล้วก็มีพิธีต่อ นั้นญาติโยมก็เจิญจวนมาฮ่วมกั๋นนะ หมู่เฮาตังหลายอยู่ใก้อยู่ฮิมนี่เฮาก็มา มาง่าย ดูต่างดี มาตอนซะเตื้อ ปี้น้องตังเมืองฝางเปิ้นจะทยอยกั๋นมา เฮาก็อยู่ตวยกั๋นวันค่ำมานะ 8 โมง 9 โมงเฮาก็ไป ต่างได้ไปแอ่วพุทธมณฑล ว่าเปิ้นแป๋งอะหยังไปพ่อง เฮาจะได้หันความเปลี่ยนแปลง เมื่อก่อนเฮามาเมื่อ 4-5 เดือนก่อนแล้ว เฮามาเมื่อปี๋แล้ว เปลี่ยนแปลงอย่างใดพ่อง ต่างได้มาแอ่ว เปิ้นมีข้าวตอนเลี้ยงตวย มีโฮงตาน วันตี้ 19 นะ 19 มิถุนา แล้ววันตี้ 21 ก็เจิญจวนเน่อ ปี้น้องศรัทธา งานประจ๋ำปี๋ของหมู่เฮาตังหลายขึ้นสีขาว จัดมาได้ 17 ปี๋ ปี๋นี้เป๋นปี๋ตี้ 18 งานประเพณีไปเหีย ถือเป๋นประเพณีหล่อเตียนตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ อันนี้พิธีก็มีวันค่ำเหมือนกั๋น ตั้งแต่เมื่องาย แต่เฮาก็ไปตานเมื่อตอนปู้นนะ เอาไปเถิงเอาไปหล่อเตียนกาหยังกาเนาะ ไปฮอมบุญกั๋น ครูบาอาจ๋ารย์เปิ้นจะเจริญพุทธมนต์ตลอด เถิงเมื่อตอนเฮาก็จะนิมนต์หัววัดเปิ้นมาฮับตาน เฮาตานกั๋นตอนบ่ายเนาะ ศรัทธาญาติโยม วันตี้ 21 เน่อ ตี้วัดแม่ฮ่องไคร้ วัดตุ๊ลุงแดง อ้าว เวลาหมดไปแล้ว ก็ขอลาศรัทธาไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า โจคดีมีชัย อายุ วัณโณ สุขัง พลัง